ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދުވާފަރު ޕްރައިމަރީ ސްކޫލްގެ ޓެލެކުލާހަށް ހުރިހާ ކުދިންނަށް ވެސް މަރުޙަބާ. ތިކުދިންނަށް މިހަފްތާ މިސް މި ބައްދަލުކޮށްލީ ތިކުދިންގެ ދިވެހި ފިލާވަޅު ނަގާލަދޭން ވެގެން. ވަރަށް ބޮޑު ޗުއްޓީއަކަށް ފަހު ދޯ ތިކުދިންނަށް މި ބައްދަލުވެލީ. މި ފެށުނު ދިރާސީ އާ އަހަރަށް ހުރިހާ ކުދިންނަށް ވެސް މަރުޙަބާ. ކޮބާ ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއްތަ؟ މިސް އުއްމީދު ކުރަނީ ހުރިހާ ކުދިންގެ ހާލު ވެސް ރަނގަޅުވާނެ ކަމަށް. ހުރިހާ ކުދިން ދެން ހިނގާ ފިލާ ފެއްޓުމުގެ ކުރިން ދުޢާ ކިޔާލަމާ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ކޮބާ ހުރިހާ ކުދިންނަށް މިހާރު ދުޢާ ކިޔާލެވިއްޖެތަ؟ ދެން ހިނގާ ދުވަހުގެ ފިލާވަޅައިގެން ކުރިއަށް ދަމާ ދޯ. މިސް މިއަދު ތިކުދިންނަށް ކިޔާލަދޭން މިއުޅެނީ ނަން އިތުރު. ކޮބާ ނަން އިތުރޭ ބުނީމަ ތިކުދިން ވަރަށް އަޑުއަހާ ބަހަކަށް ވައްތަރު ދޯ؟ ތިކުދިން އަޑުއަހާތަ މި ލަފްޒު؟ އާ، ތިކުދިން އޮންނާނީ ގްރޭޑް 3ގަ ވެސް މި ފިލާވަޅު ކިޔަވާލާފަ ދޯ؟ ކޮބާ ކޮން ކުދިންނެއްތަ ހަނދާން ހުރީ؟ ހިނގާ ބަލާލަމާ ދޯ؟ ދެން ހިނގާ ދުވަހުގެ ލާނިން އިންޓެންޝަން އަދި ސަކްސެސް ކްރައިޓޭރިއާ ބަލާލަމާ. އެގޮތުން އަހަރެމެން މިއަދު ދަސްކުރާނީ ނަން އިތުރަކީ ކޮބާކަމާ، ނަން އިތުރު ވަކިކޮށް އަދި ނަން އިތުރުތައް ލިޔަން. އެގޮތުން އަހަރެމެން މިއަދު ކާމިޔާބުވާނީ ނަން އިތުރަކީ ކޮބާކަން އެނގި، ނަން އިތުރުތައް ވަކިކޮށް އަދި ނަން އިތުރުތައް ލިޔުމުންނޭ. މިސް ތިކުދިންނަށް މިއަދުގެ ފިލާވަޅު އޮޅުންފިލުވައިދިނުމުގެ ކުރިން، ތިކުދިންނަށް މިއަދު ނަގާދޭން އުޅޭ ފިލާވަޅާ ގުޅޭ ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ތިކުދިންނަށް ފުރަތަމަ ކިޔާލަދޭނަން. އެގޮތުން މިސް ފުރަތަމަ ވަނީ ތިކުދިންނަށް ބުނެލަދޭން ދިވެހި ބަސް އެކުލެވިގެންވާ ބައިތައް. ދިވެހި ބަސް އެކުލެވިގެން ވަނީ އަށް ބަޔަކަށް. ކިތައް ބަޔަށް އެކުލެވިގެން ވަނީ؟ ވަރަށް ރަނގަޅު. އެކުލެވިގެން މިވަނީ ދިވެހި ބަސް އަށް ބަޔަކަށް. ވަރަށް ރަނގަޅު. ހިނގާ އެ ކޮން އަށް ބައެއްތޯ ބަލާލަމާ. އެގޮތުން ފުރަތަމަ ބަޔަކީ ނަން. ދެން ކަން. އެއަށްފަހު ނަން އިތުރު. އެއަށްފަހު ކަން އިތުރު. ދެން މަސްދަރު. ދެން ނަން އިތުރުގެ ނަން. ދެން އިތުރު. އެންމެ ފަހު ބަޔަކަށް މީނީ އަކުރު. ކޮބާ އަށް ބާ ކިޔާލެވިއްޖެތަ މިސްއަށް މިހާރު؟ ކިޔާލެވިއްޖެ ދޯ؟ ކޮބާ މިތަނު މިސްއަށް ކިޔާލެވިއްޖެތަ މިއަދުގެ ސުރުހީ؟ ވަރަށް ރަނގަޅު. ކިތައް ވަނައެއްތަ މިއަދުގެ ސުރުހީ މި ކިޔާލަދެވުނީ؟ ދިވެހި ބަސް އެކުލެވިގެންވާ ބައިތަކުގެ ތެރެއިން ތިންވަނަ ބައި މިސް މިއުޅެނީ މިއަދު ތިކުދިންނަށް ނަގާލަދޭން ވެގެން ދޯ؟ އެއީ ކޮން ބައެއްތަ؟ މިކުދިން ހާދަ މޮޅޭ ދޯ؟ ނަން އިތުރު. ވަރަށް ރަނގަޅު. މިސް މިހާރު ތިކުދިންނަށް ބުނެލަދޭން މިއުޅެނީ ނަމަކީ ކޮބާކަން. ކޮބާ މިސް ދެންމެ ތިކުދިންނަށް ދިވެހި ބަސް އެކުލެވިގެންވާ ބައިތަކު ތެރޭގަ ބައެއްގަ ހިމެނޭތަ ނަން؟ ވަރަށް ރަނގަޅު. ހިމެނޭ ދޯ؟ ދިވެހި ބަސް އެކުލެވިގެންވާ ބައިތަކު ތެރޭ ފުރަތަމަ ބަޔަކަށް މި ހިމެނެނީ ނަން. އެގޮތުން މިސް މިއުޅެނީ ތިކުދިންނަށް ބުނެލަދޭން ނަމަކީ ކޮބާކަން. ނަމަކީ އެބަހަކުން އެއީ މީހެއްކަން ނުވަތަ ތަނެއްކަން ނުވަތަ އެއްޗެއްކަން އަންގައިދޭ ކޮންމެ ބަހެކޭ. ނަން އެބަ ބެހޭ ތިން ބަޔަކަށް. އެ ކޮން ތިން ބައެއް؟ މީހެއް، ތަނެއް، އެއްޗެއް. ހިނގާ މިސާލަކަށް ބަލާލަމާ، މީހެއް. މި މީހުން ތެރޭގަ މި ހިމެނެނީ ކޮންބައެއް؟ އިންސާނުން. އިންސާނުން ތެރޭގަ އެބަވޭ ދެ ޖިންސު ދޯ؟ ކޮބާ އެ ދެ ޖިންސަކީ؟ އަންހެން އަދި ފިރިހެން. މި ހުރިހާ ބައެއް ހިމެނޭނީ މީހުންގެ ތެރޭގަ. އެއީ ކޮންމެ ޖިންސެއް ވިޔަސް ހިމެނޭނީ މީހުންގެ ބައިގަ. ވަރަށް ރަނގަޅު. އެގޮތުން މިސް މިސާލަކަށް ނަގާލާފަ މީނީ އަލީ. އަލީއަކީ ފިރިހެން ކުއްޖެއް ދޯ؟ ދެން ހިނގާ ނަމުގެ ދެވަނަ ބަޔަށް ބަލާލަމާ. އެއްޗިސް. އެއްޗިސް ތެރޭގަ މި ހިމެނެނީ އަހަރެމެން ބޭނުންކުރަން ގެންގުޅޭ ނުވަތަ ހިފާ ގެންގުޅޭ ހުރިހާ އެއްޗެއް މި ހިމެނެނީ އެއްޗެހީގެ ތެރޭގަ. އެގޮތުން މިސް މިސާލަކަށް ނަގާލާފަ މީނީ ކޯއްޗެއްތަ؟ ވަރަށް ރަނގަޅު. ބުޅާ. ހިނގާ ނަމުގެ އެންމެ ފަހުބަޔަށް ބަލާލަމާ. ތަން. އަހަރެމެން އެ ދާ ކޮންމެ ތަނަކީ ތަން. އެގޮތުން ކޮބާ ތިކުދިން ބުނެދީބަ މިސާލެއް. މިސް ނަގާފައި މިސާލުގެ އިތުރުން އެހެން މިސާލެއް ބުނެދީބަ. މިސް ނަގާލާފަ މީނީ ސްކޫލް. ދެން އަހަރެމެން ކޮން ތަންތަނަކަށްތަ ދަނީ؟ ހާދަ މޮޅޭ. މިސްކިތް، ހޮސްޕިޓަލް، އޮފީސް، ގެ. ވަރަށް ރަނގަޅު. މި ހުރިހާ ތަންތަނަކީ ތަނުގެ ބައިގަ ހިމެނޭ ތަންތަން. ކޮބާ މިހާރު ތިކުދިން ސާފުވެއްޖެތަ؟ ނަމުގެ ތެރޭގަ މި ހިމެނެނީ ކިތައް ބައިތަ؟ ތިން ބަ. ކޮބާ އެ ތިން ބަޔަކީ؟ މިސްއަށް ބުނެލަދީބަ ކޮންމެސް ކުއްޖެއް. ކޮން ކުއްޖެއްތަ މިސްއަށް ބުނެލަދޭނީ؟ ކޮބާ ނަމުގެ ތެރޭގަ ހިމެނޭ ތިން ބަޔަކީ؟ ހާދަ މޮޅޭ. މީހެއް، އެއްޗެއް، ތަނެއް. ވަރަށް ރަނގަޅު. މިސް މިހާރު މިއުޅެނީ ތިކުދިންނަށް ދުވަހުގެ ފިލާވަޅު އޮޅުން ފިލުވަދޭން. ކޮބާތަ މިއަދުގެ ފިލާވަޅަކީ؟ މިސް މިއަދު ފިލާވަޅު ފެއްޓުމުގެ ކުރިން މިއަދުގެ ސުރުހީ ތިކުދިންނަށް ހިއްސާކޮށްލަން ދޯ؟ ކޮބާ ކޮން ކުދިންނެއްތަ ހަނދާން ހުރީ؟ ކޮބާތަ މިއަދުގެ ސުރުހީއަކީ؟ މިކުދިން ވަރަށް ހަނދާން ގަދައޭ ދޯ؟ މިއަދުގެ ސުރުހީއަކީ ނަން އިތުރު. މާޝާﷲ. ތިކުދިންނަށް ދެންމެ މިސް މި ބުނެލަދިނީ ކޮންބައެއްތަ؟ ނަން ދޯ؟ ހިނގާ ބަލަ، މިސް މިހާރު މިއުޅެނީ ތިކުދިންނަށް ކިޔާލަދޭން ނަން އިތުރަކީ ކޮބާކަން. ހިނގާ ބަލާލަމާ ދޯ؟ ނަން އިތުރަކީ ނަމަކަށް އިތުރު ސިފައެއް ނުވަތަ އިތުރު ބަޔާނެއް ގެނެސްދޭ ކޮންމެ ބަހެއް. މީހެއްކަން، ތަނެއްކަން ނުވަތަ އެއްޗެއްކަން ދޭހަކޮށްދޭ ބަހަކަށް އިތުރު ސިފައެއް ނުވަތަ ބަޔާނެއް ގެނެސްދޭ ކޮންމެ ލަފްޒެއް. މިހާރު ތިކުދިން އިނގޭނެ ނަން ބެހެނީ ކިތައް ބަޔަށް؟ ތިން ބަޔަށް. ކޮބާ އެ ތިން ބަޔަކީ؟ މީހެއް، އެއްޗެއް، ތަނެއް. މި ތިން ބަޔަށް އިތުރު ލަފްޒެއް އިތުރު ކުރަންޏާ މި ކިޔަނީ ނަން އިތުރު. ހިނގާ މިސާލަކުން ބަލާލަމާ، އޭރުން ތިކުދިންނަށް ބޮޑަށް އިނގިގެން ދާނެ. ރީތި މަންޒަރެއް، ހަރުދަނާ މީހެއް، ކުޑަ ކުއްޖެއް، ބޭނުންތެރި ފޮތެއް. މިސް މިހާރު މި ކިޔާލަދެވުނީ ހަތަރު މިސާލެއް ދޯ؟ މި މިސާލުތަކުގަ މަންޒަރެއް، މީހެއް، ކުއްޖެއް، ފޮތެއް، މި ކޮންމެ ލަފްޒަކީ ނަމެއް. އެ ކީއްވެ މި ހުރިހާ ލަފްޒެއް މިވީ ނަމަކަށް؟ ހިނގާ ބަލާލަން. މަންޒަރެއް ދާނީ ކޮން ބަޔަކަށް؟ އެއްޗެހީގެ ތެރެއަށް ދޯ؟ މީހެއް ދާނީ މީހުންގެ ތެރެއަށް. ކުއްޖެއް ދާނީ މީހުންގެ ތެރެއަށް. ފޮތް ދާނީ، ފޮތެއް ދާނީ އެއްޗެހީގެ ތެރެއަށް. ކޮބާ ނަމުގެ ތިން ބަޔަށް މި ހުރިހާ ލަފްޒެއް ދޭތަ؟ އެބަ ދޭ ދޯ؟ އެހެންވީމަ މި ހުރިހާ ލަފްޒަކީ ނަމެއް. އެ ނަންތަކަށް އިތުރު ބަޔާންތަކެއް ގެނެސްދެނީ ރީތި، ހަރުދަނާ، ކުޑަ، ބޭނުންތެރި މި ބަސްތަކޭ. ވީމާ މިއިން ކޮންމެ ބަހަކީ ނަން އިތުރެއް. ކޮބާ ކުއްޖެއް ހިމެނޭނީ ކޮން ބައެއްގަ؟ އެއީ މީހުންގެ ތެރޭގަ. އެކަމު މިތަނުގަ ކުޑަ ކުއްޖެއް. އެހެންވީމަ ކުޑަ ހިމެނޭނީ ނަން އިތުރަށް. އެ ކުއްޖެއްގެ އިތުރަށް އެބައި ސިފަކުރާ ލަފްޒެއް ގެނެސް. އަހަރެމެންނަށް އެބަ އެނގޭ ކުޑަ އެތަނަށް ލާފަ އިނީމަ އެއީ ކުޑަ ކުއްޖެއްކަން. އެހެންވީމަ އެ ކުޑަ މީ ނަން އިތުރަކީ. ކޮބާ ހުރިހާ ކުދިންނަށް ސާފުވެއްޖެތަ ނަން އިތުރަކީ ކޮބާކަން؟ ނަން އިތުރަކީ ނަމަކަށް އިތުރު ސިފައެއް ގެނެސްދޭ ކޮންމެ ބަހެއް. މިސް މިހާރު ތިކުދިންނަށް މިއުޅެނީ ބުނެލަދޭން ނަން އިތުރުގެ މިސާލުތަކެއް ދައްކަދީފަ ނަން އިތުރުތައް. އެ ތިކުދިންނަށް ދެންމެ މިސް ބުނެލަދީފަ ނަން އިތުރަކީ ކޮބާކަން. އަދި އިތުރަށް ތިކުދިންނަށް ބޮޑަށް އޮޅުންފިލުވާ ދިނުމަށްޓަކާ މިސް މިއުޅެނީ މިސާލުތަކެއް ދައްކާލަން ވެގެން. ހުރިހާ ކުދިން ކަނުލާ އަޑުއަހައްޗޭ. ރަތް ފިނިފެން މަލެއް. މިސް ފުރަތަމަ ބަސްތައް ކިޔާލާނަން. ތިކުދިން މައިންޑުގަ ލިޔެލާ ކޮބާކަން މިތަން މި ބަސްތަކުން ނަން އިތުރަކީ. މިސް ބަސްތައް ކިޔުމަށްފަހު މިސް ބުނެލަދޭނަން ނަން އިތުރަކީ ކޮބާކަން. ބަސްއަހާ ކުއްޖެއް. މޮޅު ފޯނެއް. ސާފު މަގެއް. ވަށް ރޮއްޓެއް. ރީތި މޫދެއް. މީ މިސް ނަގާފަ މިހުރި މިސާލުތަކަކީ. މިސް މިހާރު މިއުޅެނީ މި މިސާލުތަކުން ތިކުދިންނަށް ނަން އިތުރުތައް ބުނެލަދޭން ވެގެން. ރަތް ފިނިފެން މަލެއް. ކޮބާ ހުރިހާ ކުދިން ކިޔާލަބަ މިސްއާއެކީ. ރަތް ފިނިފެން މަލެއް. ކޮބާ މިތަނުން ނަން އިތުރަކީ؟ ފިނިފެންމާތަ؟ ނޫން ދޯ؟ ފިނިފެންމާ ދާނީ އެއްޗެހީގެ ތެރެއަށް. ދެން ވަރަށް ރަނގަޅު. ނަން އިތުރަކީ މިތަނުގަ ރަތް. މާޝާﷲ. ދެން މީނީ ބަސްއަހާ ކުއްޖެއް. ކޮބާ މިތަނުން ނަން އިތުރަކީ؟ ބަސްއަހާ. މޮޅު ފޯނެއް. މިތަނުން ނަން އިތުރަކީ ކޮބާތަ؟ ހާދަ މޮޅޭ މިކުދިން. މޮޅު. ސާފު މަގެއް. މިތަނުން ނަން އިތުރަކީ ސާފު. ވަށް ރޮއްޓެއް. މިތަނުން ނަން އިތުރަކީ ވަށް. ރީތި މޫދެއް. މި ބަހުގަ ނަން އިތުރަކީ ރީތި. ކޮބާ މިހާރު ތިކުދިންނަށް އިނގިއްޖެތަ ނަން އިތުރުތައް ވަކިކޮށްލަން؟ އިނގިއްޖެތޯ؟ ވަރަށް ރަނގަޅު. މިސް މިހާރު މިއުޅެނީ ތިކުދިންނަށް ބުނެލަދޭން ނަން އިތުރު ބޭނުންކޮށްގެން ޖުމްލައިގެ މިސާލުތައް. އީދު ދުވަހަށް މަންމަ ފަހައިދިނީ ކަޅު ހެދުމެކޭ. ކޮބާ މިތަނުން އެބަ ފެނޭތަ އެއްވެސް ކުއްޖަކަށް ނަން އިތުރެއް؟ މި ހެދުމަށް އިތުރު ސިފައެއް މި ގެނެސްދެނީ ކޮން ބަހަކުން؟ ވަރަށް ރަނގަޅު. ކަޅު. މި ނަން އިތުރު ލަފްޒަކީ ދޯ؟ ސާރާ ގެންގުޅެނީ ރީތި ފައިވާނެކޭ. ކޮބާ ވަރަށް ރީތި ފައިވާނެއް ދޯ މީނީ؟ ކޮބާތަ މިތަނުން ނަން އިތުރަކީ؟ ފައިވާންތަ؟ އާ، ވަރަށް ރަނގަޅު މިކުދިން. ރީތި މީ ނަން އިތުރަކީ. ފައިވާނަކީ ނަމެއް. ފައިވާނަށް އިތުރު ސިފައެއް މި ގެނެސްދެނީ މިތަނުގަ ރީތި މި ލަފްޒު އިނުމުން ދޯ؟ ވަރަށް ރަނގަޅު. އަލީއަކީ ދިގު ކުއްޖެކޭ. ކޮބާ މިތަނުން ނަން އިތުރަކީ؟ ދިގު. ވަރަށް ރަނގަޅު. މިސް މިހާރު މިއުޅެނީ ތިކުދިންނަށް ވާހަކައެއް ކިޔާލަދޭން. ތިކުދިން މިއަދު ވަރަށް ބަސްއަހައިގެން ފިލާވަޅު ތި އަޑުއަހާލީ. އެހެންވީމަ މިހާރު މިއުޅެނީ މިސް ތިކުދިންނަށް ވާހަކައެއް ކިޔާލަދޭން ވެގެން. ކޮބާ ހުރިހާ ކުދިން ވާހަކަ އަޑުއަހާލަން ތައްޔާރުތަ؟ އެކަމް ތިކުދިން ވާނެ ވަރަށް ކަނުލާ މި ވާހަކަ އަޑުއަހަން އިނގޭ. މި ވާހަކައަށްފަހު ތިކުދިންނަށް އޮންނާނެ މަސައްކަތް ކުރަން. އެހެންވީމަ މި ވާހަކަ ކަނުލާ އަޑުއަހާލީމަ ތިކުދިންނަށް މަސައްކަތް ކުރަން ފަސޭހަވެގެން ދާނެ. ކޮބާ ހިނގާ އަވަހަށް ވާހަކައިގެން ކުރިއަށް ދަމާ. މި ވާހަކަ މި ކިޔަނީ އަހަރެންގެ އެކުވެރިޔާ. ކޮބާ ހުރިހާ ކުދިން ތައްޔާރުތަ؟ މިސް މިހާރު މިއުޅެނީ ވާހަކަ ކިޔާލަދޭން ފައްޓަން ވެގެން އިނގޭ. ކަނުލާ އަޑުއަހައްޗޭ ހުރިހާ ކުދިން ވެސް. އަހަރެންގެ އެންމެ ގާތް އެކުވެރިޔަކީ މުޙައްމަދު ނާއިލްއޭ. ނާއިލް އުޅެނީ އަހަންނާ އެއް ކުލާހެއްގައޭ. އެއީ ދޮން ކުއްޖެކޭ. އިސްކޮޅު ދިގުވާނެ. މިޒާޖުގަ މަޑުމައިތިރިކަން ހުއްޓަސް މަޖާ ކުރާ ވަގުތުތަކުގަ ނިކަން މަޖާވެސް ކުރާނެ. އުފާވެރި ކަންކަމުގަ އޭނާ އަހަންނާއެކު ހީ ސަމާސާ ކުރޭ. އަދި އަހަރެންގެ ހިތާމާގަ އަހަންނާއެކު ބައިވެރިވެ އަހަންނާ އަޅާލައޭ. އޯގާތެރިކަމާ ހިތްހެޔޮކަމުގަ އަހަރެންގެ އެކުވެރިޔާ ކަހަލަ ދެވަނަ ކުއްޖަކު އަހަރެން ނުދެކޭ. އަބަދުވެސް ހުންނަނީ ހިނިތުންވެފައޭ. ދުވަހަކުވެސް ރުޅިއައިސްފަ ހުއްޓައެއް ނުދެކޭ. އެއީ ތެދުވެރި އިޚްލާޞްތެރި ބައިވެރިއެކޭ. ނާއިލަކީ ވަރަށް ޚުލްޤުހެޔޮ ކުއްޖެކޭ. އަޚްލާޤު ރަނގަޅު އެކުވެރިއެކޭ. ފަސް ވަގުތު އޭނާ ނަމާދު ކުރޭ. ތަޖުވީދު މަގުން ވަރަށް ރީއްޗަށް ޤުރުއާން ވެސް ކިޔަވައޭ. ނާއިލަކީ ވަރަށް ތަރުތީބުން ކަންކަން ކުރާ ކުއްޖެކޭ. ފޮތްގެންގުޅުމާ ގޭތެރޭގެ ކަންކަން ވެސް އޭނާ ކުރަނީ ވަރަށް ތަރުތީބުންނޭ. ކިޔެވުމުގަ މޮޅުވާން އަބަދުވެސް އޭނާ ހިތްވަރާއެކު މަސައްކަތްކުރޭ. އަބަދުވެސް އޭނާ ހޯދާނީ އެންމެ މަތީ ވަނައޭ. ނާއިލަކީ ތެދުވެރި އަމާނާތްތެރި އެކުވެރިއެކޭ. އަބަދުވެސް އަހަންނަށް ހެޔޮ ނަސޭހަތްދޭ. ކުލާސް ކުއްޖަކު އަހަންނާ މައްސަލައެއް ޖެހުނު ދުވަހު އެކުވެރިޔާ ދިން ނަސޭހަތް އަދިއަދަށް ދާންދެން ވެސް އަހަރެން ހަނދާން ހުރޭ. ރުޅި އިސް ނުކުރާތި. ރުޅިއެއީ މީހާ ހަލާކުކޮށްލާ އަދާވާތްތެރިއެއް. ރަސޫލާ ކަންކުރެއްވި ގޮތް ހިޔާރުކުރަން ވާނެ. އެއްގޮތަކަށްވެސް ބަދަލު ހިފުމުގެ ރޫޙު ގެންގުޅެގެން ނުވާނެ. މިއީ އަހަރެންގެ އެކުވެރިޔާގެ ނަސޭހަތެއް. މި ނަސޭހަތަކީ އޭނާއޭ. އޭނާގެ އުޅުމާ އަޚްލާޤުން އަހަންނަށް ސިފަވަނީ ހަމަ މި ނަސޭހަތޭ. އޭނާގެ ކެތްތެރިކަމާ، މަޑުމައިތިރިކަމާ، އަދުލުވެރިކަމާ، ލޯބިކުރާ މިންވަރާ، ރަޙުމަތްތެރިކަމުގެ ގުޅުމާ، ހަމްދަރްދީގެ ވާހަކަ ސިފަކުރުން ފަސޭހައެއް ނުވާނެ. އެއީ އެކުވެރިންނަށް ހުރި ފުރިހަމަ ނަމޫނާއެކޭ، ލާމަސީލު މިސާލެކޭ. މިއަދުގެ މަސައްކަތަށް ދިއުމުގެ ކުރިން ހިނގާ ސަކްސެސް ކްރައިޓޭރިއާ ހަނދާންކޮށްލަމާ. ހުރިހާ ކުދިން މިސްއާއެކީ ކިޔާލާ ހިނގާ. އަހަރެމެން މިއަދު ކާމިޔާބުވާނީ ނަން އިތުރަކީ ކޮބައިކަން އެނގި ނަން އިތުރުތައް ވަކިކޮށް ލިޔުމުންނޭ. މި މަސައްކަތް ތިކުދިން އަމިއްލައަށް ނިންމާލުމުން ތިކުދިން މިއަދު ކާމިޔާބުވެގެންދާނެ. ކިހިނެއް ތިކުދިން މި މަސައްކަތް ކޮށްލުމުން ތިކުދިން ކާމިޔާބުވެގެންދާނީ؟ އަހަރެމެން ސަކްސެސް ކްރައިޓޭރިއާގެ މި އިންނަނީ އަހަރެމެން މިއަދު ކާމިޔާބުވާނީ ނަން އިތުރުތައް ވަކިކޮށް، ނަން އިތުރުތައް ލިޔުމުންނޭ. އެގޮތުން ވާހަކައިން އަހަރެމެން ނަން އިތުރުތައް ފާހަގަ ކުރުމަށްފަހު، އަހަރެމެން ދިވެހި ކުޑަފޮތުގަ ނަން އިތުރުތައް ލިޔުމުން އަހަރެމެން ކާމިޔާބުވެގެންދާނެ. ދެން ހިނގާ ދުވަހުގެ ފުރަތަމަ މަސައްކަތަށް ބަލާލަމާ. މި މަސައްކަތް ތިކުދިން ކުރަން މިޖެހެނީ ތިކުދިންގެ ދިވެހި ކުޑަފޮތުގަ. މިސް ތިކުދިންނަށް ކިޔާލަދޭނަން ވާހަކައެއް. އެ ވާހަކަ ތިކުދިން އަދި އެއްފަހަރު ތިކުދިން އަމިއްލައަށް ކިޔާލަން މިޖެހެނީ. އެ ވާހަކައިގަ މިއުޅެނީ ކޮން ކުއްޖެއްތަ؟ ވަރަށް ރަނގަޅު. ނާއިލް ދޯ؟ ނާއިލް ސިފަކުރުމަށްޓަކާ އެބައޮތްދޯ ވަރަށް ގިނަ ސިފަތައް ބުނެފަ. އެ މި ހުރިހާ ސިފަތަކެއް ދާނީ ކޮންބަޔަކަށް؟ ނާއިލް ސިފަކުރަން ބޭނުންކޮށްފައިވާ ކޮންމެ ލަފްޒަކީ ނަން އިތުރު ދޯ؟ ތިކުދިން ޖެހޭނީ މި ނަން އިތުރުތައް ފާހަގަ ކުރަން ފުރަތަމަ. އެއަށްފަހު ތިކުދިން ޖެހޭނީ އެ ފާހަގަ ކުރި ނަން އިތުރުތައް ދިވެހި ކުޑަފޮތުގަ ލިޔެލަން. ތިކުދިން ސުރުހީއެއް ގޮތުގަ ލިޔާނީ ނަން އިތުރު، އެއަށްފަހު ނާއިލްގެ ސިފަތައް ލިޔެފަ ތިކުދިން އެ ނަން އިތުރުތައް ލިސްޓު ކުރަމުން ދާނެ. ތިކުދިން މިހާރު އެބަ ފެނޭ ފޮޓޯއެއް. އެގޮތަށް ތިކުދިން ހަމަ ތިކުދިންގެ ދިވެހި ކުޑަފޮތުގަ ތައްޔާރު ކޮށްލެވޭނެ. ސާފުވެއްޖެތަ މިހާރު ހުރިހާ ކުދިންނަށް؟ މިސް އުއްމީދު ކުރަނީ ހުރިހާ ކުދިންނަށް ވެސް ފުރަތަމަ މަސައްކަތް ސާފުވެގެން ދިޔަ ކަމަށް. މިހާ ހިސާބުން މިސް މިއުޅެނީ މި ހަފްތާގެ މަސައްކަތް ކުރަންވީ ގޮތް ތިކުދިންނަށް ބުނެލަދޭން ވެގެން. އެގޮތުން މި މަސައްކަތަށް ބޭނުންވާ ތަކެއްޗަކީ A4 ސައިޒް ގަނޑެއް، ފަންސޫރެއް، އޭގެ އިތުރުން ކަތުރެއް. އެގޮތުން ތިކުދިން ފުރަތަމަ ކުރަން މިޖެހެނީ، މި ގަނޑު މިޖެހެނީ ފައްޖަހާލަން. އެއަށްފަހު ތިކުދިން ކުރުހާލާނެ. އެގޮތުން ތިކުދިން ކުރުހާލާނެ މީހެއް ގޮތަށް. އެއަށްފަހު މީހެއް ކުރުހާލުމަށްފަހު ތިކުދިން ކަތުރު ބޭނުންކޮށްގެން ކަފާލާނެ. ހިނގާ ކަފާލަމާ ދޯ. ކޮބާ؟ ހުރިހާ ކުދިންނަށް މިހާރު ކަފާލެވިއްޖެތަ؟ ތިކުދިންނަށް ކޯއްޗެއްތަ މި ކަފާލެވުނީ؟ މިސްއަށް ދައްކާލަބާ. ކޮބާ މީހެއްދޯ މީނީ ކަފާލެވިފަ؟ މިސްއަށްވެސް މީނީ މީހެއް ކަފާލެވިފަ. މީ ތިކުދިންގެ އެންމެ ގާތް އެކުވެރިޔާއަށް ހަދަން ޖެހޭ. އެއަށްފަހު ތިކުދިން އެންމެ ގާތް އެކުވެރިއެއްގެ ހުންނަ ސިފަތައް ޖެހެނީ ތިކުދިން މީގަ ލިޔެލަން. ކޮބާ ހުރިހާ ކުދިން މިހާރު އެނގިއްޖެތަ؟ ތިކުދިން އެންމެ ގާތް އެކުވެރިޔާ މީ. މިހާރު މި ކަފާލެވުނީ ތިކުދިންގެ އެންމެ ގާތް އެކުވެރިޔާ ދޯ؟ ދެން އެ ކުއްޖެއް ގާގަ ހުންނަ ސިފަތައް ތިކުދިން ޖެހޭނީ މި ގަނޑުގަ ލިޔެލަން. ކޮބާ ހުރިހާ ކުދިންނަށް ވީޑިއޯ ބަލާލެވިއްޖެތަ؟ ވީޑިއޯ ބަލާގެން ތިކުދިންނަށް ކޯއްޗެއްތަ މި ތައްޔާރު ކުރެވުނީ؟ މީހެއްތޯ؟ މީ ތިކުދިންގެ މި ހަފްތާގެ ދެވަނަ މަސައްކަތް. ތިކުދިން ޖެހޭނީ ވީޑިއޯ ބެލުމަށްފަހު މީހެއް ތައްޔާރު ކުރަން. މިހާރު ހުރިހާ ކުދިން އޮންނާނީ މީހެއް ތައްޔާރު ކުރެވިފަ ދޯ؟ ތިކުދިން ތައްޔާރު ކުރި މީހާ މިސް ބުނީ ކާކުކަމަށް ދެކޭށޭ؟ ވަރަށް ރަނގަޅު. ތިކުދިންގެ އެންމެ ގާތް އެކުވެރި. ކޮންމެ ކުއްޖެއްވެސް ހުންނާނެ ވަރަށް ގާތް އެކުވެރި ދޯ؟ ބައެއް ކުދިން ހުރެދާނެ ވަރަށް ގާތް ތިން އެކުވެރި. އެކަމް ތިކުދިން ނަގަން ޖެހޭނެ އެތަނުން އެއް އެކުވެރި. އެއަށްފަހު އެކުދިން ގާގަ ހުންނަ ސިފަތައް، މީހަކު ބުނެދިނުމަށްޓަކާ ބޭނުންކުރާ ކޮންމެ ސިފައަކީ ކޮންބަޔަކަށް ދާނީ؟ ނަން އިތުރަށް ދާނީ ދޯ؟ މިސާލަކަށް، އެއީ ދިގު ކުއްޖެކޭ. އެ ދިގު ދާނީ، އެ ކޮންބަޔަކަށް ދާނީ؟ އެއީ ނަން އިތުރަށް. ކުއްޖެއް ދާނީ ނަމަށް ދޯ؟ ނަމަކަށް އިތުރު ސިފައެއް ގެންނަންޏާ މިވަނީ ކޯއްޗަކަށް؟ ނަން އިތުރަށް. ވަރަށް ރަނގަޅު. ތިކުދިން މިޖެހެނީ ތިކުދިންގެ އެންމެ ގާތް އެކުވެރި ކިބާގަ ހުރި ސިފަތައް ލިސްޓު ކުރަން. އެއަށްފަހު ތިކުދިން މިޖެހެނީ އެ ރަހުމަތްތެރިޔާ ސިފަކުރަން ބޭނުންކުރި ނަން އިތުރުތައް ބޭނުންކޮށްގެން ފަސް ފޮޅުވަތުގެ ޕެރެގްރާފެއް ދިވެހި ކުރަފޮތުގަ ލިޔެލަން. ހުރިހާ ކުދިން ހަނދާން ބަހައްޓަންވާނެ ތިކުދިން އެ ތައްޔާރުކުރި އެކުވެރިޔާ ވާނެ ދިވެހި ކުރަފޮތުގަ ތަތްކޮށްލަން އިނގޭ. ކޮބާ މިހާރު ވެއްޖެ ޖުމްލަ ތިން މަސައްކަތެއް. ތިކުދިން މިޖެހެނީ މި ތިން މަސައްކަތް ނިންމުމަށްފަހު މިސްގެ ވައިބަ ނަންބާޔަށް ފޮނުވާލަން. ހުރިހާ ކުދިން ވެސް މަސައްކަތް ނިންމާއިރު ކިޔަން އިނގޭނެހެން ރީތިކޮށް ސާފުކޮށް މަސައްކަތް ނިންމުމަށް ސަމާލުކަން ދޭންވާނެ. މިސް އަދި މިއަދުގެ ފިލާވަޅު ނިންމާލުމުގެ ކުރިން މިއަދުގެ މަސައްކަތްތައް އަދި ހަނދާން އާކޮށްލަދޭނަން. ފުރަތަމަ މަސައްކަތަކަށް ތިކުދިން މިޖެހެނީ ކޮން ކަމެއް ކޮށްލަން؟ ތިކުދިން ފުރަތަމަ މަސައްކަތަކަށް މިޖެހެނީ ފުރަތަމަ ވާހަކަ ކިޔާލުމަށްފަހު އެއިން ނަން އިތުރުތައް ފާހަގަ ކުރަން. ނާއިލް ސިފަކުރުމަށްޓަކާ ބޭނުންކޮށްފަ ހުރި ނަން އިތުރުތައް ފާހަގަ ކުރަން. އެއަށްފަހު އެ ފާހަގަ ކުރެވުނު ނަން އިތުރުތައް ތިކުދިން މިޖެހެނީ ތިކުދިންގެ ދިވެހި ކުރަފޮތުގަ ލިޔެލަން. އެއަށްފަހު ތިކުދިން ޖެހެނީ މީހެއް ތައްޔާރު ކުރަން. މިހާރު މި ސްލައިޑުން ވެސް ތިކުދިން ތިރިން ފެންނާނެ ބައެއް ތައްޔާރުކޮށްފަ ހުރި ބައެއް މީހުން. ތިކުދިން ބޭނުން ގޮތަކަށް ތައްޔާރު ކުރެވޭނެ. ބޮޑުކޮށް ތައްޔާރު ކުރަންވާނެ. އޭރު އޭގެ ތެރޭގަ ތިކުދިންނަށް ލިޔެވޭނެ. ތިކުދިން ލިޔަން މިޖެހެނީ ތިކުދިންގެ އެންމެ ގާތް އެކުވެރިއެއްގެ ކިބާގަ ހުންނަ ސިފަތައް. އެއީ ދެވަނަ މަސައްކަތަކީ. މި މަސައްކަތް ވެސް ވާނެ ތިކުދިން ދިވެހި ކުޑަފޮތުގަ ތަތްކުރުމަށްފަހު މިސްއަށް ފޮނުވާލަން އިނގޭ. ދެން ތިންވަނަ މަސައްކަތަކަށް މީނީ ތިކުދިން ގާތް އެކުވެރި ކިބާގަ ހުންނަ ސިފަތައް ތިކުދިން ލިސްޓު ކުރިއެއްނު. އެތަނުގެ ނަން އިތުރުތައް ބޭނުން ކޮށްގެން ތިކުދިން މިޖެހެނީ ފަސް ފޮޅުވަތުގެ ޕެރެގްރާފެއް ދިވެހި ކުޑަފޮތުގަ ލިޔެލަން. މި މަސައްކަތް ވެސް ތިކުދިން ވާނެ ވަރަށް ރީތިކޮށް ނިންމާލުމަށްފަހު ފޮޓޯއެއް ނެގުމަށްފަހު މިސްއަށް ވައިބަ ކޮށްލަން އިނގޭ. ހުރިހާ މަސައްކަތެއް ވެސް ކުރާނީ ތިކުދިންގެ ދިވެހި ކުޑަފޮތުގަ. މި ހަފްތާގެ ފިލާވަޅު އޮޅުން ފިލާދޭ މި ނިމުނީ. މިސް އުއްމީދު ކުރަނީ ހުރިހާ ކުދިންނަށް ވެސް މި ހަފްތާގެ ފިލާވަޅު އޮޅުން ފިލާގެން ދިޔަ ކަމަށް. އަންނަ ހަފްތާ ވެސް އާ ފިލާވަޅާއެކު ތިކުދިންނަށް ބައްދަލުވެލާނެ ކަމުގެ އުއްމީދުގަ މިސް ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޑީބީއެސް ޓެލެކްލާސް.